이사장, 예, 그 고양이가 그 밑으로 그 내려가더라고, 한 마리가. 혹시 새끼 고양이 그 소리? 네, 자, 이제 비연이를 찾으러 갑시다. 그래 좀 시키고 있어요. 뜨거. 풍김이 올라오네, 풍김이. 배우님 쉬는 곳에 좀 열기가 시끄라고 엄청 덥습니다. 후끈후끈합니다. 후끈후끈. 자, 우리 배우. 오, 배우니. 덥지? 응? 배우나. 아이고, 고생했다, 오늘. 엄청 고생했어. 아이고, 더운데. 야, 너 오라고 시원하게 아저씨가 물 뿌려놨잖아. 자, 자, 닭고기를 좀 먹어볼까? 야, 우리 배우니 힘들었지? 자, 자, 자. 자, 옳지. 배우니가 상전이네. 응? 덥지? 아이고, 햇빛도 지금이 뜨겁다. 자, 옳지. 여기다가 얼음 2개 넣었어. 배우나, 시원하라고. 응? 힘들면 애기 데리고 와. 아저씨가 봐줄게. 시원하지? 응? 냉 닭가슴살이야? 자, 국물에 적셔서. 자, 옳지. 저 집으로 데리고 와. 아저씨가 선풍기도 켜줄게. 에어컨은 못 해주고. 자, 옳지. 여기 있잖아. 흘리지 마, 개 미끄러. 파리 한 마리 벌써 등장했다. 파리가 명을 제축하네. 예. 냉 닭가슴살. 옳지. 자, 우리 도식고양이 추루 한번 먹어볼까? 추루. 이거 자, 옳지. 추루 먹고 입맛 팍 땡겨갖고 애기들 많이 주고 얼른 데리고 와. 그렇지. 아저씨 기다리고 있어. 배나 코에다 한번 묻혀볼까? 코. 응? 자, 옳지. 코에다 한번 묻혀볼까? 코. 아저씨 개구장이. 자, 쭉. 자, 옳지. 자. 옳지. 그렇게. 자, 옳지.
응, 이사장. 예, 뭐 하셔? 이러고 있어요. 그래야. 예, 아따, 덥다. 조심해요. 엊그제 나 이러다가 일사병 때문에 하마터면 저 자빠질 뻔 알았어. 그래요, 맞아요. 저 엊그제 쓰레기 버리러 가는데, 예, 그 고양이가 그 밑으로 그 내려가더라고, 한 마리가. 예, 근데 요즘 그 고양이 저기 우사 쪽으로 안 와? 안 와요. 아, 그래요? 예, 혹시 새끼 고양이 그 소리도 안 나? 안 나요, 우리 집은. 그래야, 그러면 혹시나 예, 예, 그 새끼 고양이 보거든 우리 집 주소 알려줘. 예, 예. 아이, 무더운데 조심하고. 알았어요, 사장님. 그래요, 좋은 예, 하루. 예. 어. 불 켜놓고 사람이 안 와. 어이구. 두꺼비네. 응? 복을 물고 온다는 두꺼비. 응? 배은이가 새끼 나니까 네가 와서 복을 주냐? 응. 그래, 고맙다. 너도 새끼 낳고 잘 살고 배은이 건강을 빌어다오. 새끼랑 망덕이랑 한이랑 두꺼봐. 땡큐. 두꺼봐 뭐하니? 두꺼봐 어디 가니? 도망간다. 두꺼봐. 망덕이 왔어? 망덕아 잠깐만 기다려. 캔 줄게. 우리 시골 고양이 젠틀맨 망덕아, 배은이 지켜줘서 땡큐. 예? 너 엊그제 배은이 따라가더만. 너 어제 닭고기 큰 거 하나 물고 가갖고, 예? 지금 아저씨 다음부터 그러면 안 돼. 아저씨가 찢어주려고 그랬더니 물고 가갖고 그냥 한 입에 꿀꺽 해버려? 안 돼, 그러면? 알았지? 너 이놈아 닭 육수도 좀 먹고 그러지. 어이, 이런 어떤 놈이 잠수했네 여기서. 찍었으니까 먹고 가. 옳지, 좋은 밤 되라.